안녕하십니까 시청자 여러분, 한PD가 오랜만에 돌아왔습니다. 제가 허리 부상 때문에 치료하느라고 지금 3월 달부터 강좌를 제대로 올리지도 못하고 아주 드물게 하나씩 올리고, 타 채널에 있던 영상을 채널M으로 통합하느라 이제 몇 개 올린 게 단데, 그러는 바람에 서운해서 그런지 몰라도 구독자님들이 엄청나게 빠져나갔습니다. 예, 뭐 그건 뭐 어쩔 수가 없죠. 자, 오늘은 필모라 10 버전, 아주 간단한 실무에 제가 사용했던, 뭐 실무라고 해봐야 뭐 이렇게 복잡한 것도 없습니다. 그냥 간단한 그 지인이 생일 잔치에 쓴다고 과거에 찍어놨던 영상을 가지고 좀 만들어 달라, 그래서 이렇게 간단하게 자 필모라 10을 이용해서 이제 작업을 해서 완료를 했습니다. 그래서 그 작업한 내용을 이 작업은 이렇게 했고, 뭐 이런 경우 이걸 사용했다, 뭐 이런 식으로 해서 한번 처음부터 끝까지 쫙 가서 렌더링까지 한번 가보도록 하겠습니다. 이런 류의 강좌도 여러분들한테 도움이 될 수 있어요. 바로 프로젝트를 실행을 해 볼게요. 필모라를 실행을 하면 이런 화면을 만나게 되죠. 그래서 여기 이 프로젝트 라이브러리에 이 프로젝트가 이제 전에 작업을 했던 프로젝트입니다. 얘를 더블 클릭해서 실행을 해 볼게요. 실행이 됐어요. 보시면은 좀 기본보다는 조금 트랙이 조금 복잡해졌죠? 그렇게 복잡한 건 아니지만 그래도 여러분들 초보자 입장에서 트랙 하나만 사용하고 이러는 때보다는 좀 트랙이 여러 개를 쌓이고 다양한 소스들이 쓰인 걸 보실 수 있어요. 필요에 따라서는 이렇게 막 위아래로 번갈아 가면서 작업을 해야 될 경우도 많이 있습니다. 한 트랙에다 다 놓고 할 수가 없어요, 여러분들. 네, 그런 거 감안하시고, 이 경우 한번 보실까요? 여기 프로젝트 미디어 보면 여기 라이브러리에 이렇게 통합적으로 이렇게 다 보여. 음악, 이미지, 동영상이 다 보이는데, 저는 여기서 여기 폴더를 클릭해서 새로운 폴더를 추가해 가지고 여기 동영상만 불러왔어야 돼요. 동영상 폴더를 클릭하고 여기서 불러온 거예요. 그리고 이미지 이렇게 이제 여기 의뢰자분께서 이제 새를 촬영을 하고 연구를 하시는 분이고, 그래가지고 여기 이미지 이렇게 뭐 총도 쏘시고 말도 타시고 뭐 여기 패러도 하시고 아주 다방면에 자 이렇게 불러온 미디어들을 끌어다가 필요에 따라서 이렇게 작업을 합니다. 이 타임라인에 타임바에서 왼쪽 마우스 버튼을 클릭한 상태에서 오른쪽으로 밀면은 이렇게 트랙이 확장이 됩니다. 이게 뭐냐면 이걸 가까이에서 본다 이렇게 생각하시면 돼요. 가까이서 본다. 이거는 멀리서 본다. 우리가 정밀한 편집을 하려면 가까이 가야 되겠죠. 가까이. 자 이렇게 여기 보시면은 조각조각 이렇게 조각조각 소스들을 여기 있는 소스들을 불러다가 필요한 것들을 모아 놓은 거예요. 그리고 여기 요거는 이제 트랜지션에서 끌어다 놓은 겁니다. 트랜지션. 이거는 오디오 소스. 여기에 음악에 있는 오디오 소스를 끌어다가 이렇게 놓은 거예요. 그리고 여기 옆에 요런 것들 있죠. 요런 거 작은 거 요런 것들은 효과음입니다. 효과음 한번 보시면은 사진 찍는 소리예요. 찰칵했죠? 이쪽도 찰칵했죠? 예. 배경음악과 효과음이 지금 어우러져서 사진 찍는 효과를 낸 겁니다. 자 그러면 여기부터 하나씩 싹 살펴볼게요. 요거 만약에 얘를 가리면은 이렇게 지금 여기 요거 있죠. 요런 효과를 준 게 바로 이 이펙트예요. 여기 이펙트에서 그냥 끌어다가 이렇게 놓으면 되는 겁니다. 그냥 이렇게 그 글리치 효과가 있는 거예요. 이거는 지지직 이런 효과. 그냥 얘 딜리트해서 지우겠습니다. 이렇게 갖다 놓으면 돼요. 이 효과는 이 파일에다 이렇게 파일에다 직접 놔도 돼요. 이렇게 직접 놔도 됩니다. 그러면 그 파일에만 적용이 되는데 이 그
트랙에 있는 클립 위에 상단에다 놓게 되면 편한 게 뭐냐면 얘를 이렇게 늘려서 여기에도 적용시키고 여기에도 적용시킬 수 있는 그런 장점이 있어요. 아주 이거는 굉장히 유익합니다. 자, 이렇게 보면은 같은 클립이라도 여기에는 적용이 안 되고 여기에는 적용이 될 겁니다. 한번 보세요. 이렇게 바뀌죠? 색깔이 벌써 틀리죠, 그죠? 그러나 얘를 이렇게 끌고 가면 원래 색깔이 보이죠. 예, 이펙트는 이렇게 사용하기도 합니다. 요 위에 상단에 있는 거는 이제 자막이에요. 지금 현재 요런 그림하고 요 글씨 요게 이제 여기 다 포함된 겁니다. 이걸 한번 끝에다 놓고 재생을 해보면 스페이스바 눌러서 재생을 해보면 자, 이렇게 이게 자막이에요. 그래서 자막을 여기 자막에서 여기에서 이렇게 내가 원하는 부분에서 해서 필요한 거를 끌어다 여기다 놓으면은 드래그 앤 드롭 하면은 여기에 나타나죠. 그리고 얘를 다시 수정할 경우는 더블 클릭하면은 이렇게 수정을 할 수가 있어요. 이렇게 선택을 해서 여기서 글씨를 수정할 수가 있습니다. 그리고 간단하게 뭐 이렇게 이런 설정을 할 수가 있고요. 근데 이제 좀 더 구체적인 작업을 하려면 여기 고급을 누르시면 돼요. 고급을 누르시면은 이렇게 글자 당연히 수정할 수 있고 뭐 텍스트 채우기 뭐 이런 거 있는데 이런 거 밑에 보시면은 색상을 바꿀 수 있고 뭐 이펙트의 어떤 프리셋을 다른 것으로 바꿀 수가 있고 투명도를 조정할 수가 있고 뭐 블러를 줄 수가 있고 테두리를 넣을 수가 있죠. 테두리 체크가 해제됐기 때문에 이 글씨에 테두리가 안 들어가 있는 거예요. 텍스트 그림자를 넣을 수가 있고 지금 배경이 검었기 때문에 여기다는 효과를 넣어도 잘 안 나타나겠죠. 물론 그 테두리 색상이든 그림자 색상이든 다른 색깔로 바꾸면 이 검은 화면에서도 나타날 겁니다. 그리고 중요한 거는 이렇게 선택을 하고 할 수 있다는 거예요. 지금 이 맨 밑에 프리셋 비디오라는 트랙에 있는 거는 요 이미지예요. 요거 이게 이제 이게 뭐 애니메이션이 될 수도 있고 뭐 고정된 이미지일 수도 있지만은 애니메이션 되는 한마디로 배경이죠. 그 위에 이제 여기 텍스트 요 위에 거 요거는 이제 밑에요 이름 이렇게 해서 수정을 할 수가 있고 트랙을 선택하고 여기서 별도의 애니메이션을 적용할 수가 있습니다. 이미 애니메이션이 적용이 되어 있는 프리셋을 썼지만 뭐 다른 애니메이션으로 바꿀 수가 있어요. 자, 이런 식으로 여기서 또 글자의 스타일을 바꿀 수가 있고 자, 여러분들 한번 직접 해보십시오. 오늘은 하나하나 해보는 게 아니라 그냥 풀이만 하는 겁니다. 우리가 시험을 보고 나서 왜 문제 풀이 하듯이 그냥 이렇게 한번 둘러보는 거니까 자, 이렇게 보시면 돼요. 이런 것들을 이렇게 여기도 트랙이 글씨가 있죠. 얘도 한번 재생을 해보면은 자, 이게 바로 이제 텍스트예요. 자막에서 이런 거 커스텀에서 오프너에서 요건 이제 오프너 아마 제가 이걸 썼는지 어느 걸 썼는지 정확히는 지금 기억이 안 나는데 요거 하나 썼고 요거 썼던 것 같고 요거 썼던 것 같아요. 요거 아마 요거 썼던 것 같아요. 그리고 이 뒤쪽에 가면 이제 요건데 요거를 들어오게 되면은 이런 경우 있어요. 이것도 당연히 고급 들어가야 돼요. 자, 여기 보시면은 이렇게 배경이 하얘요. 막혀 있습니다. 그래서 밑에 있는 비디오가 보이질 않습니다. 그래서 얘를 더블 클릭하면은 여기서는 할 수가 없어요. 고급 들어가야 됩니다. 고급 들어가게 되면은 아까 보셨다시피 요거 붓터치 있는 거 그 다음에 이 배경 하얀 거 지금 아마 요게 배경이지 않을까. 자, 얘를 탁 클릭하는 삭제해 볼게요. 여기서 삭제를 탁 하면 보세요. 밑에 배경이 하얀 배경, 이 하얀 배경이 지워지면서 밑에 있는 비디오가 보이죠? 네, 이렇게 하는 겁니다. 자, 얘는 취소하고 얘 선택하고 딜레트. 이렇게 텍스트를 저장할 수가 있어요. 컷 편집 같은 경우는 여러분들 뭐 단순하니까 여기서 끌어다가 라이브러리에서 그냥 이렇게 끌어다가 내가 필요한 부분을 스페이스바 눌러서 재생을 스페이스바 눌러서 하다가 해도 되고
그래서 여기 위치한 상태에서 컨트롤 B 누르면 이렇게 야하고 분리가 됩니다. 그리고 얘 선택하고 지우면 필요 없어지죠. 여기서도 이렇게 해서 컨트롤 B 하면 얘만 남기고 얘를 지우고 뒤에 걸 지우겠다 하면 뒤에 걸 지우면 돼요. 자, 이런 식으로. 자, 얘도 지우겠습니다. 컷 편집이 이렇게 단순하죠. 여기에 이제 여기 이제 화면 분할 요 효과입니다. 지금 그림을 보시면은 다양한 화면 분할을 보실 수가 있어요. 자, 한번 화면 분할 한번 보여드릴게요. 자, 화면 분할 하고서 화면 분할 할 때는 여기 있죠, 요거. 얘를 플러스 아이콘을 클릭합니다. 그러면 이제 이게 이 안으로 들어와요. 자, 보세요. 지금 여기가 들어왔네요. 여기 선택돼서 이동할 수가 있습니다. 이렇게 이동할 수가 있어요. 자, 이 상태에서 이거 길이를 임의로 늘려도 돼요. 자, 여기에 1, 2, 3 있는데 내가 여기다는 어떤 이미지를 건가 선택을 딱 해서 자, 이렇게 드래그 클릭 움직일 수도 있어요. 이렇게 여기 요 창이 나타나면 여기서 스케일을 정리할 수가 있는데 이상하죠? 이렇게 하면은 여기 꽉 채워져야지 제대로 역할을 할 수 있을 것 같아요. 자, 여기는 이걸로 볼게요. 드래그. 여기는 드래그. 이렇게. 여기서 조금씩은 움직일 수 있어요. 여기 보세요. 벌써 내려오니까 여기가 빈 공간이 생기죠? 이렇게. 자, 이 이미지를 수정하고 싶어. 자, 여기는 사진뿐이 아니라 동영상도 가능합니다. 동영상도 여기다 이렇게 넣을 수가 있어요. 자, 얘를 위치를 이렇게 바꿀 수가 있고요. 재생을 해볼까요? 자, 얘를 갖다 이렇게 길이를 이렇게 길려 놓으면은 길게 보여요. 네, 사진은 자동으로 길이가 똑같이 길어지고 비디오는 내가 이제 늘린 만큼 이렇게 사용할 수가 있습니다. 요 프로젝트에 사용한 것만 그 안에서만 제가 설명을 드리는 거기 때문에 자, 이렇게 컷 편집은 뭐 당연히 잘라서 이렇게 컷 여기는 클립들을 끌어다 놓고 컷 해서 이렇게 쭉 이어간 겁니다. 별거 없어요. 여기 화면 분할 사용하고 화면 분할에 이렇게 영상이나 사진을 배치하고 또 여기 효과 넣고 자막 넣고 음악 배경음악 깔고 그리고 여기에 여기 지금 배경에 요 오리 가족인가 여기? 예, 오리인지 청둥 오리인지 모르겠지만 얘를 배경에 깔아 놓은 이유는 지금 요 화면 분할 사이사이에 이제 잠깐씩 그 빈 공간이 생기는데 그때 바탕에 화면이 검게 보이기 때문에 그래서 제가 얘를 갖다 배치를 했습니다. 그래서 배경으로 얘가 보여요. 한번 이렇게 보이죠? 오리? 예, 방금 전에 지나간 오리 가족이 보입니다. 그래서 제가 이렇게 배치를 한 거예요. 요것도 노하우입니다, 여러분들. 이거 생각 안 하고 그냥 작업하시면 그냥 검은 화면이든 뭐든 단순한 화면이 보이기 때문에 자, 여기서 영상도 말 타고 샥 달리다가 여기서 전환이 되는 거 한번 볼게요. 여기 이제 이 전환 효과는 여기서 트랜지션에 와프 이런 거를 제가 넣은 거예요. 스피디 하면서 뭔가 좀 슉 그런 게 있으니까 이제 몰프 같은 경우는 서서히 막 이쪽 이미지에서 이쪽 이미지로 바뀌는 뭐 그런 모습 할 때 여기 한번 예를 들어 한번 넣어 볼까요? 자, 여기 지금 현재 아무것도 없죠. 요거를 여기다가 한번 넣어 볼게요. 이렇게 어떤 효과가 있는지. 네, 바로 요게 이제 그런 효과예요. 저는 이게 필요 없으니까 딜리트 쳐서 지우고 선택하고 지우고 그리고 그 효과의 길이도 내가 이렇게 늘릴 수가 있어요.
이게 지금 천천히 열렸죠. 만약에 이게 이렇게 짧으면은 금방 열립니다. 빨라졌죠? 예, 트랜지션은 이렇게 조절을 할 수가 있어요. 자, 여기 한번 확대해서 왼쪽 마우스 버튼을 누른 상태에서 여기 눈금자에다 올려놓고 쭉 오른쪽으로 드래그하면 이렇게 확대가 돼요. 여기 지금 잘 보이지 않던 부분이 이렇게 뭔가 클립이 조각 하나가 보이죠? 자, 요거는 요런 효과를 가지고 있는 거죠. 자, 여기서 제가 여기서 하나를 자, 한 프레임 이동했습니다. 화살표를 이용해서 얘를 사진을 찍을 거예요. 한 장. 여기 카메라 아이콘을 클릭을 딱 하면은 사진이 찍혔어요. 금방 사진이 찍혀서 어디로 갔냐면 여기 라이브러리에 이동합니다. 여기 스냅샷 1. 예. 얘를 갖다 여기다 놓고 길이를 늘린 거예요. 자, 얘를 여기다 이렇게 놓고 얘를 이렇게 늘렸어요. 자, 여기까지 늘렸어요. 그래서 아이고, 자, 이렇게 늘렸어요. 그리고 그 긴 클립을 자, 이렇게 해서 컨트롤 B 해서 얘를 잘랐어요. 그리고 얘한테는 이 색깔 이게 있는 이펙트를 먹이고 여기에는 그냥 밝게 한번 밝게 만들었다가 이렇게 밝게 만들었다가 다시 원래로 복귀. 그래서 여기서 왠지 모르게 빛이 번쩍한 것 같은 느낌. 자, 그러면서 셔터음을 집어넣었어요. 그래서 찰칵했죠? 찰칵 소리 잘 들어보세요. 자, 이게 오디오가 있어갖고 잘 안 들릴 텐데 얘를 잠시 꺼볼게요. 보이시죠? 여기도 네, 찰칵 했습니다. 그래서 얘를 키워서 배경음악도 같이 들릴 수 있게. 자, 얘는 지울게요. 얘도 지우고. 자, 이렇게 해서 하나하나 진행했던 게 바로 이렇게 멀티 트랙을 이용한 편집이었어요. 요게 이제 효과음이죠. 요게 효과음. 이것도 긴 효과음이었는데 일부 잘라서 요만큼만 쓴 겁니다. 그러면서 이 볼륨을 최대치로 올렸어요. 좀 최대는 아니지만 좀 왜곡될 정도로 올려서 왜 소리가 좀 작길래 뭐 찰칵하는 소리가 좀 왜곡되면 어떻습니까? 그죠? 자, 얘를 이제 다시 또 줄여볼게요. 마음껏 줄였다 늘렸다 하면서 편의대로 작업을 하시면 돼요. 여기까지 쫙 진행을 하고 예, 여기는 좀 말소리, 발발급 소리가 좀 나게 일부러 좀 살렸습니다. 다른 거는 음소거를 하면서. 자, 이렇게 컷 해서 종료 지점으로 건너갑니다. 여기 이게 이제 의뢰하신 분이 과거에 만들었던 영상들인데 화질이 굉장히 안 좋습니다. 조각조각 모아놨던 거를 이제 카카오톡으로 보내준 거를 제가 여기다 이제 넣어서 일부분만 필요한 부분들만 이렇게 잘라서 넣은 겁니다. 시간이 굉장히 길은 건데 좀 짧게 만들으라고 애먹었어요. 의뢰하신 분이 보일 수 있게 그 부분들만 찾아서 하려고 좀 시간도 많이 갔고요. 자, 몽골에서 이렇게 또 개썰매를 타는 것도 이렇게 하셨네요. 아, 부럽습니다. 이런 멀리까지 이렇게 여행을. 제일 가고 싶은 곳이 제가 이 몽골 가서 한번 말 타보는 건데. 자, 이렇게 패러도 하시고, 패러를 직접 운전한 건 아니시고, 여기 앞에 있는 부분이에요. 자, 이렇게 가서 마지막에 이제, 이렇게 갔다 마지막에, 한번 마지막 엔딩을 한번 볼게요. 자막을 보여드리려고 지금 여기가 지금 가려져 있네요. 가려져 있어요.
예, 여기 자막인데 여기 아까 제가 다른 장면 좀 숨기느라고 여기 가렸었는데 예, 이렇게 좀 헷갈릴 때가 있습니다. 여러분들 그러니까 최종적으로 렌더링 하기 전에는 항상 이런 것들을 확인하셔야 돼요. 문제가 있거나 아니면 그 오디오 싱크가 잘 맞는지 효과음이나 필터가 엉뚱한 데 가서 먹힌 건 아닌지 이런 거 항상 마지막으로 다 정리가 되면 꼭 확인을 하시고 렌더링 과정을 거치셔야 돼요. 자, 이렇게 여기 내보내기, 렌더링, 인코딩, 뭐 완성하기 다 같은 뜻입니다. 네, 여러분들도 아름다운 생 만들어 가시기 바랍니다. 자, 그러면은 이렇게 해서 이제 인코딩을 한다면은 여기 내보내기에서 비디오 생성 뭐 이거는 장치로 내보내기는 어떤 녹화기기로 이렇게 내보내서 녹화를 할 때 쓰이는 거고요. 이건 바로 유튜브에 업로드, 이건 비메오에 업로드, 뭐 이건 DVD 굽기 할 때 쓰는 메뉴인데 저는 거의 사용을 안 합니다. 그냥 여기 비디오 생성으로만 해요. 유튜브 같은 경우는 로그인이 돼 있어야 돼요. 유튜브에 자기 채널에. 자, 비디오 생성하면 이제 요런 세팅 창이 나와요. 지금 MP4로 할 거고 여기 WMV나 뭐 HEVC, 뭐 AVI, MOV, 뭐 F4V, 뭐 MKV 이런 게 굉장히 다 이게 자 다양한 포맷이 있어요. 포맷 다양한 비디오 포맷 중에 하나 골라가지고 여기 MP3만 내보내는 것도 있죠. 자 이렇게 선택을 해서 제목 짓고 저장은 내가 어디에 저장할 건지 선택하면 되고 지금 저는 이렇게 폴더가 선택돼 있죠. 자 해상도는 1920, 1980, FHD입니다. 그리고 프레임 속도는 25프레임이에요. 크기는 예상 크기는 763.3메가 지속시간 10, 이게 총 길이가 10분이에요. 설정을 하려면은 여기를 눌러보세요. 이렇게. 자 지금 베스트로 되어 있어요. 베스트. 요 설정에서 베스트라는 거예요. 만약에 이 수치를 이렇게 내리면은 굿으로 바뀌어요. 이거를 6000으로 하면 아니죠. 4000 하면 8000 6000 밑에 8000 베스트 만 이렇게 바뀌는데 이것도 여기서 내가 더 2만 3만 뭐 할 수가 있어요. 그러면 해상도가 좀 좋죠. 원본보다 좋아질 수는 없어요. 어쨌든 좋은 상태로 내보낼 수 있다는 거. 근데 적절하게 자기가 내보내기를 자주 해가면서 요 정도 폼에서 내보내면은 적당히 쓸만하다. 그러면 그런 시점을 찾아가지고 다양하게 용도에 따라서 이런 것들을 조절하시면 돼요. 자, 여기 이제 인코더 같은 경우는 오디오 인코더요. 오디오 그대로 이건 손댈 거 없어요. 이거는 솔직히 48,000 해도 되고 그러면 이제 좀 오디오 용량이 더 커지고 고급스럽겠죠. 아무래도 44,100Hz보다는 48,000Hz가 아무래도 더 낫죠. 비트도 여기 비트도 똑같아요. 여기 비트가 이거 비디오의 비트, 오디오의 비트예요. 이걸로 대략 그냥 이렇게 해서 돼도 돼요. 이거 굿을 하면은 좀 낫다는 거. 근데 직접 해보면은 뭐 쓸만해요. 여기 다. 여기서 의도적으로 이렇게 막 훨씬 아래로 내리는 거 아니면은 자 이렇게 저는 그냥 낮게 설정을 해서 한번 오케이 눌러 놓고 여기서 제목을 연습 이렇게 놓고 여기 하기 전에 여기 이거 썼죠? 이것도 똑같아요. 여기 이렇게 아까 이쪽 창으로 넘어오기 전에 봤던 그거예요. 그걸 세부적으로 자 전에 MP4를 내보내기 하면은 자 이런 과정을 거칩니다. 이렇게 가요. 이렇게 해서 이제 완성이 다 되면은 해당 폴더에 저장이 됩니다. 자 얘는 일단은 취소를 하겠습니다. 예, 보시다시피 화질이 굉장히 안 좋습니다. 해상도가 낮은 보내준 소스를 가지고 편집을 한 거기 때문에 당연히 화질이 안 좋죠. 예,
FHD로 제작을 했는데 FHD의 반도 안 되는 화질을 가진 소스들이었기 때문에 자, 여기 이렇게 막 그 오래된 필름에 스크래치가 난 필름을 이 상영할 때 보는 것처럼 이렇게 줄이 있고 막 이렇게 노이즈, 티끌 이런 게 보이시죠? 예, 요거 이렇게 효과를 넣은 거예요. 일부러 어떤 추억을 회상하는 거기 때문에 예, 이게 이제 프로젝트를 이용해서 그 현장에서 틀어줄 거라. 자, 이렇게 해서 그냥 간단하게 한번 그 실무 작업을 한 것을 분석을 해봤는데, 뭐 이게 여기 이런 메뉴들을 사용하는 법은 이전 강좌에 있는 거 그걸 참고하시고 오늘은 실무에서 이렇게 간단하게도 만들기도 하는구나. 뭐 꼭 실무라고 해가지고 무슨 드라마나 영화를 만드는 건 아니잖아요. 그죠? 예, 이렇게 간단한 영상들도 만들 수 있습니다. 그 복잡한 거 이런 건 제가 설명드릴 시간도 없고 이렇게 간단한 작업을 했을 때 기회가 왔다 싶어서 실무에서 이렇게도 작업을 하는구나 라는 거를 예를 들어 보기 위해서 오늘 이렇게 작업을 해봤습니다, 여러분들. 자, 그러면 또 다음 시간에 찾아뵙도록 하겠습니다. 수고하셨습니다. 오늘 여기서 마치겠습니다.